딸아, 드디어 결혼을 하는구나. 엄마 마음이 시원섭섭하다는 말이 이런 걸까 싶다. 너를 예식장 문 앞까지 배웅해주면서도 문 뒤편에 있던 내 첫 유치원 가방, 첫 운동화 끈, 시험지에 찍힌 동그라미가 한꺼번에 떠오른다. 어렸을 때는 잠깐 눈을 떼면 금세 울먹이며 엄마를 찾던 내가 이제는 누군가의 손을 꼭 잡고 세상을 함께 건너갈 사람이 되었구나. 결혼 준비하느라 정말 고생 많았다. 드레스 한 번 고르는데도 몇 날 며칠을 돌고 청첩장 한 줄 문구에 마음을 100번은 고쳤지. 웨딩홀, 혼수, 양가 상견례까지 하나하나 내가 앞장서서 챙기는 모습을 보며 엄마는 대견해서 한숨, 미안해서 한숨 2번이나 숨을 고르곤 했다. 부모로서 더 해주고 싶었던 것들이 자꾸 떠올라 마음이 저리다. 그래도 우리 딸은 엄마의 빈자리를 스스로 채울 줄 알았고 때론 엄마를 다독여주는 어른이 되었지. 고맙다. 참 많이 고맙다. 내가 초등학교 때 일기장에 썼던 문장이 아직도 생각난다. 나는 커서 내 손으로 해낼 거예요. 그 약속을 내가 지켜왔다는 걸 엄마는 누구보다 잘 안다. 공부도 스스로 계획해야 하고 대학에 가서도 아르바이트와 학업을 병행하며 좋은 회사에 들어가서는 부모님 먼저 챙기는 든든한 딸이 되었지. 내가 명절마다 할머니 반찬을 공수해와서 냉장고에 가지런히 넣어두고 엄마 퇴근이 늦는 날이면 엄마 오늘은 내가 요리사 하며 부엌에서 분주히 서 있던 모습. 그 사소한 장면들이 엄마의 자랑이었다. 너는 엄마가 해주지 못한 것들을 원망하기보다 있는 것으로 행복을 만들어가는 법을 알았다. 그래서 엄마는 내가 어떤 집을 꾸려도 따뜻하게, 알뜰하게, 사랑이 넘치게 살 거라는 확신이 든다. 이제부터는 새로운 가족이 생긴다. 내가 선택한 그 사람은 엄마가 보기에 마음의 봄볕 같은 사람이더라. 말이 과하지 않고 책임을 가볍게 여기지 않고 내 이야기를 귀로만 듣지 않고 눈으로 들어주는 사람이구나. 너희 둘이 함께 있을 때 너의 표정이 편안해지는 것을 엄마가 보았다. 좋은 인연은 편안함을 만든다는 걸 엄마도 뒤늦게 배웠다. 서로의 다름을 두려워하지 말고 다름을 합치려 하지도 말고 다름을 살아있는 색깔로 남겨두렴. 정답을 맞히는 집보다 서로의 해석을 존중하는 집이 오래 간단다. 살다 보면 사소한 일로 언성이 높아질 때가 있다. 설거지는 누가 더 많이 했는지, 장 보러 갈 차례가 누구인지, 쓰레기 봉투를 누가 바꾸어야 하는지. 그런 순간에 엄마가 해본 작은 요령 하나를 알려줄게. 그날의 날씨와 상관없이 상대의 마음에 먼저 맑음을 걸어두는 거야. 내가 오늘 조금 예민했어. 미안해. 이 한마디가 비구름을 금세 걷어내준다. 사과를 먼저 하는 사람은 지는 사람이 아니라 관계를 지키는 사람이라는 걸 기억하렴. 그리고 꼭 껴안아라. 말로 풀리지 않는 때는 품으로 풀린다. 잠들기 전까지는 틀어진 마음을 그대로 두지 않겠다는 약속. 결혼 초기에 둘이 서로에게 내밀어 보렴. 돈 이야기도 빼놓을 수 없지. 내가 늘 계획적이긴 하지만 두 사람의 통장은 감정이 오갈 수 있는 얇은 다리이기도 하다. 그래서 다리를 단단히 만들자. 고정 비변동비 저축을 함께 적어보고 월 1회는 가계 회의를 하렴. 책임을 나누되 감사는 서로에게 더 크게. 이번 달 당신 덕분에 잘 지켰어. 이 한 문장이 통장을 넉넉하게 만드는 비밀 재료란다. 선물은 비쌀 필요 없다. 손글씨 카드 한 장, 좋아하는 과일 한 상자, 퇴근길 선선한 바람과 함께 사온 컵 아이스크림도 마음을 부자로 만든다. 부모님과의 관계도 이제는 양쪽 어른으로 넓어진다. 사돈 어른께 드리는 작은 인사, 전화 한 통, 명절의 짧은 안부가 너희 둘의 마음을 더 넓게 만들어줄 거다. 엄마에게도 너무 효도하려 애쓰지 말고 내 가정을 우선으로 두어라. 내가 내 집을 먼저 단단히 세울수록 엄마 아빠도 더 든든하다. 필요할 때는 도움을 청해라. 손 내미는 건 약함이 아니라 지혜다. 엄마는 언제든 내 편인 후방 지원대다. 너희 신혼집에 첫 물건을 드리는 날 문고리를 만지며 살짝 떨리던 내 손을 엄마가 봤다. 빈집의 공기는 조금 차갑지만 사람의 숨이 몇 번만 오가도 금세 온도가 오른다. 집은 가구가 아니라 일상의 소리로 채워지는 곳이다. 아침에 커피 내리는 소리, 젓가락이 그릇에 닿는 소리, 주말에 창문 여는 소리, 비 오는 날 베란다에 떨어지는 소리.
그런 소리들이 너희 둘의 시간표가 된다. 벽에 액자를 다는 것보다 먼저 서로에게 오늘 어땠어? 하고 묻는 시간을 걸어두렴. 그것만 지켜도 집은 금세 너희 편이 된다. 아이 이야기는 천천히 둘만의 속도로 의논하렴. 엄마는 내가 어떤 선택을 하든 응원할 거다. 다만 서로의 꿈을 계속 묻고 들어주기를 바란다. 결혼은 꿈을 포기하는 게 아니라 꿈을 나누는 일이다. 때로는 한 사람의 속도를 줄이고 다른 한 사람의 속도를 올려야 할 때가 오겠지. 그때 기억해라. 속도를 맞추는 건 뒤에 선 사람이 앞 사람의 등 뒤에 손을 얹어주는 일이다. 나는 내 뒤에 있어. 이 말이 주는 안정감이 사람을 얼마나 용감하게 만드는지 엄마는 내 아빠와 살며 알게 되었다. 혹시 몸이 아픈 날, 마음이 무너지는 날이 있더라도 부끄러워하지 말아라. 결혼은 두 사람이 서로의 약점을 숨겨주는 게 아니라 약해져도 괜찮다고 말해주는 관계다. 지치면 쉬고 울고 싶으면 울고 웃을 수 있을 때 크게 웃어라. 행복은 준비해둔다고 꼭 그날 오는 게 아니고 예고 없이 눈앞에 놓일 때도 많다. 그러니 매일의 밥을 함께 맛있게 먹어라. 부부가 한 상에서 먹는 따뜻한 밥이야말로 사랑에 가장 오래가는 모양이더라. 식 올리는 날 엄마는 신부 대기실에서 내 손을 꼭 잡고 한 번 더 말할 것이다. 잘 자랐다, 고맙다. 이 말 안에는 수없이 많은 밤과 새벽이 들어있다. 열이 나서 내 이마에 수건을 얹어주던 밤, 피아노 학원 앞에서 내가 나올 때까지 서 있던 겨울 저녁, 대학 합격자 발표 화면을 보며 둘이 껴안고 울던 아침, 회사 첫 출근 날 너의 뒷모습을 바라보며 마음속으로 응원하던 순간들. 그 모든 시간이 오늘의 너를 만들었다. 이제부터는 내가 누군가의 시간을 만들어줄 차례다. 내 신랑의 하루가 너를 만나 더 단단해지고 더 밝아질 거라는 걸 엄마는 믿는다. 마지막으로 엄마의 작은 소원을 적는다. 힘들 땐 집으로 와라. 문은 언제나 열려있고 밥냄새는 늘 부엌 어딘가에서 기다리고 있을 거다. 그러나 잘 지낼 땐 자주 오지 않아도 된다. 내가 내 집에서 웃고 있다는 소식이면 충분하다. 가끔 사진 한 장, 목소리 담긴 음성 메시지 하나면 엄마는 며칠을 든든히 산다. 그리고 너희 둘만의 기념일을 꼭 만들거라. 결혼 기념일 말고도 처음 만난 날, 첫 여행, 첫 싸움 후 화해한 날, 그 날짜들의 작은 꽃 한 송이, 편지 한 장이면 충분하다. 살아보면 안다. 큰 선물의 기억보다 작은 성의의 습관이 관계를 지켜준다는 걸. 딸아, 내가 오늘 입는 드레스도 예쁘지만 엄마가 더 기대하는 건 내가 앞으로 입을 평범한 옷들이다. 평일의 셔츠, 주말의 티셔츠, 비 오는 날의 우비. 그 옷들 속에서 내가 환하게 웃고 때로는 살짝 투덜대고 결국 서로를 안아주는 장면들이 엄마의 마음 앨범에 차곡차곡 쌓일 거다. 내가 어디에 있든 어떤 선택을 하든 엄마의 사랑은 변하지 않는다. 금값이 아무리 올라가도 우리 딸의 값어치를 따라오지 못한다. 너는 이미 우리 가족의 자랑이고 이제는 새로운 가족의 자랑이 될 것이다. 행복해라. 서로의 손을 놓지 말아라. 싸우면 금방 화해해라. 잘 먹고 잘 자고 건강을 아껴라. 그리고 때로는 하늘을 올려다보며 지금도 충분히 감사하다는 말을 둘이 함께 속삭여라. 그 말이 너희 집을 지켜줄 거다. 사랑한다, 내 딸. 시집가는 길 환하게 비춰줄 등불을 엄마 마음에 켜두었다. 언제든 길이 어두우면 뒤돌아보렴. 그 불빛은 꺼지지 않는다. 엄마가